여러분 운동하시는 분들 혹시 그릭 요거트 왜 챙겨 먹어야 하는지 아세요? 그냥 맛있어서? 물론 그것도 맞지만 오늘은 그릭 요거트가 운동하는 우리에게 왜 특별한지 꿀팁과 함께 알려드릴게요. 첫째, 단백질 폭탄. 그릭 요거트는 일반 요거트보다 단백질이 훨씬 많아요. 근육을 키우려면 단백질이 필수잖아요. 운동 후에 그릭 요거트 한 컵이면 근손실 걱정 없이 근육 회복을 돕는답니다. 둘째, 든든한 포만감. 다이어트 중이신 분들 식욕 참기 힘드시죠? 그릭 요거트는 꾸덕한 식감 때문에 포만감이 오래가요. 간식으로 먹으면 폭식 방지. 굿. 셋째, 장 건강 지킴이. 유산균이 듬뿍 들어있어서 장 건강에도 좋아요. 변비 탈출. 피부도 좋아지는 건 덤. 마지막 꿀팁. 그냥 먹어도 맛있지만 과일, 견과류, 꿀을 살짝 더하면 맛과 영양 두 마리 토끼를 다 잡을 수 있어요. 자, 오늘부터 운동 파트너로 그릭 요거트 어떠세요? 건강 운동 식습관 채널은 당신의 건강을 응원합니다.